మనసే మందిరమై నిలువగ కొలువై ఉంటాడు స్వామి అయ్యప్ప. హృదయమే ఒక జ్యోతిగా వెలుగగ దర్శనమిస్తాడు స్వామి అయ్యప్ప. ఓ స్వామి అయ్యప్ప అంతర్యామివి నీవయ్యా, మా స్వామి అయ్యప్ప సర్వాంతర్యామివి నీవయ్యా. మనసే మందిరమై నిలువగ కొలువై ఉంటాడు స్వామి అయ్యప్ప. హృదయమే ఒక జ్యోతిగా వెలుగగ దర్శనమిస్తాడు స్వామి అయ్యప్ప. కొలిచిన వారికి అండా దండా నీవే స్వామి అయ్యప్ప. నీవే స్వామి అయ్యప్ప, నీవే స్వామి అయ్యప్ప. పిలిచిన పలికే ఆపద్ బంధువు అందరి బంధువు నీవయ్యా, అందరి బంధువు నీవయ్యా, అందరి బంధువు నీవయ్యా. కొలిచిన వారికి అండా దండా నీవే స్వామి అయ్యప్ప. పిలిచిన పలికే ఆపద్ బంధువు అందరి బంధువు నీవయ్యా. శుభమస్తని ఓ శుభమస్తని భక్తుల కాచేవాడయ్యా స్వామి అయ్యప్ప. శుభమస్తని భక్తుల కాచేవాడయ్యా స్వామి అయ్యప్ప. మనసే మందిరమై నిలువగ కొలువై ఉంటాడు స్వామి అయ్యప్ప. హృదయమే ఒక జ్యోతిగా వెలుగగ దర్శనమిస్తాడు స్వామి అయ్యప్ప. అవతార పురుషుడు దివ్య తేజుడు మోహిని సుతుడే అయ్యప్ప. మోహిని సుతుడే అయ్యప్ప, మోహిని సుతుడే అయ్యప్ప. మకర జ్యోతిగా దర్శనమిచ్చి మహిమలు చూపే అయ్యప్ప. మహిమలు చూపే అయ్యప్ప, మహిమలు చూపే అయ్యప్ప. అవతార పురుషుడు దివ్య తేజుడు మోహిని సుతుడు అయ్యప్ప. మకర జ్యోతిగా దర్శనమిచ్చి మహిమలు చూపే అయ్యప్ప. నింగి నేల ఓ నింగి నేల తానై కనిపించేనయ్యా స్వామి అయ్యప్ప. నింగి నేల తానై కనిపించేనయ్యా స్వామి అయ్యప్ప. మనసే మందిరమై నిలువగ కొలువై ఉంటాడు స్వామి అయ్యప్ప. హృదయమే ఒక జ్యోతిగా వెలుగగ దర్శనమిస్తాడు స్వామి అయ్యప్ప. పడి పూజలు చేయగ పరిమళ భరితుడు కారణ జన్ముడు అయ్యప్ప. కారణ జన్ముడు అయ్యప్ప, కారణ జన్ముడు అయ్యప్ప. మణిమాలాధరుడు మంగళకరుడు మణికంఠ స్వామి అయ్యప్ప. మణికంఠ స్వామి అయ్యప్ప, మణికంఠ స్వామి అయ్యప్ప. పడి పూజలు చేయగ పరిమళ భరితుడు కారణ జన్ముడు అయ్యప్ప. మణిమాలాధరుడు మంగళకరుడు మణికంఠ స్వామి అయ్యప్ప. మోహన రూపం ఓ మోహన రూపం
చూడగ కన్నుల పండుగలే స్వామి భక్తులకు. మోహన రూపం చూడగ కన్నుల పండుగలే స్వామి భక్తులకు. మనసే మందిరమై నిలువగ కొలువై ఉంటాడు స్వామి అయ్యప్ప. హృదయమే ఒక జ్యోతిగా వెలుగగ దర్శనమిస్తాడు స్వామి అయ్యప్ప. ఓ స్వామి అయ్యప్ప అంతర్యామివి నీవయ్యా, మా స్వామి అయ్యప్ప సర్వాంతర్యామివి నీవయ్యా. మనసే మందిరమై నిలువగ కొలువై ఉంటాడు స్వామి అయ్యప్ప. హృదయమే ఒక జ్యోతిగా వెలుగగ దర్శనమిస్తాడు స్వామి అయ్యప్ప.